안녕하세요 여러분. 자연이 내 몸을 살린다, 잡초가 내 몸을 살린다의 산골 맛집 김선생인데요. 여러분, 어저께 제가 겨울에 만나기 어려운 벌금자리를 만났어요. 여기 한번 보여주세요. 벌금자리라고 이렇게 생겼어요. 벌금자리. 요 가까이 좀 와주세요. 벌금자리가 이렇게 생겼거든요. 논에 별을 벤 자리에서 나는 것들이고요. 이렇게 밭이나, 어서오세요, 밭이나 논에 이렇게 나거든요. 이게 여러분, 벌금자리는 제가 어렸을 때 기억은 저희 아버지가 생각이 나는데요. 이 벌금자리는 저희 아버지가 이렇게 논에 가셨다가 금방 이거를 그냥 뜯어갖고 오셔가지고 논바닥에서 아니면 밭에서 이렇게 뜯어가지고 와서 오셔서 금방 겉절이를 묻혀서 밥에 비벼 드셨던 기억이 나요. 비벼서 드셨는데, 여러분, 벌금자리는 여러분 몸에 겨울에 냉기를 몰아내요. 얘가 몸에 냉기를 몰아내고, 그리고 왜 면역력이 약해서 아주 감기를 달고 살고 기침을 달고 사시는 분들이 있을 거예요. 그리고 그냥 코에 같은데 뼈로지 나고 막 이런데 종기가 나시는 분들은 정말 벌금자리랑 그러니까 벌금자리 아니면 뭐 벼룩나물 이렇게도 하는데, 얘를 가까이 지내야 돼요, 여러분. 그래서 기침을 너무 많이 하면 어떻게 되죠? 폐가 또 나빠지잖아요. 그래서 이 벌금자리를 아주 말려서도 약으로도 쓰지만 저희는 이거를 생채로 묻혀서 손님들한테 지금 드릴 거예요. 왜냐면 산채나 뭐 이런 거 할 때 이거 같이 비벼 드시면 죽입니다요, 여러분. 자, 이게 벌금자리에 민들레가 조금 있어서 민들레도 조금 넣었어요, 여기다. 그리고 이렇게, 자, 집에 있는 것들 없으면 그냥 이걸로만 하셔도 되는데 저희는 있어서 이걸 넣은 겁니다. 요거 파프리카, 그리고 요거 당근이 조금 있어서 넣고, 그 다음에 양파. 지금 언니가 저기서 많이 했는데 저는 지금 이거 이제 보여드리려고 상추가 조금 있어서 상추도 좀 넣었어요, 여러분. 자, 여기다가 자 보여드릴게요. 자, 고춧가루. 고춧가루는 여러분 식성에 따라서 뭐 많이 넣으셔도 되고 조금 넣으셔도 되고 일단 무쳐만 볼게요. 그리고 마늘. 여러분, 마늘 넣으시고, 그 다음에 설탕. 달콤해야 또 맛있잖아요, 여러분. 새콤달콤해야 맛있잖아요. 설탕 들어가고, 그 다음에 식초. 근데 식초가 많이 들어가는 거는 사실 이 소금은 많이 안 들어가도 되는데, 이거 천일염 넣어볼게요. 이렇게. 그래서 요거를 뒤적뒤적 막 빡빡 비비면 안 되시는 거 아시죠? 어우, 미안해요. 깨소금이 없어요. 저 깨가 없네요. 미안합니다. 깨 좀 부탁드려요. 이렇게. 자, 고춧가루가 더 넣는 걸 좋아하시면 고춧가루가 더 들어가는 거예요, 여러분. 자, 이렇게. 자, 감사합니다. 자, 고춧가루, 여러분들이 고춧가루를 좋아하시면 고춧가루를 많이 넣는 거예요. 그냥 이렇게 해서 그냥 묻혀놓으면 되는 거예요, 여러분. 어렵지 않아요. 그리고 여기다가 참기름 넣어서도 되는데 식초가 들어가는데 참기름은 별로 그렇게 잘 어울리지는 않는다고 그래요. 그래서 저희는 이렇게 해서 여러분 이렇게 묻혀서 먹어요. 손님들에게 드릴 거거든요. 이렇게. 자, 그리고 여기다가 깨만 듬뿍 넣을게요. 자, 이렇게. 여러분, 맛있게 생겼죠? 아, 진짜 맛있어요. 저 한번 먹어볼까요? 자, 먹어볼게요. 이게 진짜 저는 어저께 이거 드릴 생각에 너무 즐거웠어요. 그런데 제가 어제 영상을 찍으려다가 이거를 놓쳤어요. 이걸 놓쳤는데, 자, 이렇게 해서 먹어볼게요. 제가 먹어볼게요. 너무 맛있다. 여러분, 지금 손님이 와 계시는데 맛있어 보이나요? 진짜 맛있어요. 정말 벌금자리는 여러분에게 겨울나물로 추천합니다. 지금 얼으면 못 따요. 얼음이 없을 때 지금 밭 가장자리 같은 데 가면 있을 거예요. 논에도 가면 있고. 자, 여러분, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 감사합니다.